আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম শুকনা চাউলর গুঁড়া দিয়া সন্দেশ। চাউলর গুঁড়ারে আমি 2 আওয়ার্স আগে ভিজাইয়া রাখছিলাম। এখানে নিছি আমি 2 কাপ চাউলর গুঁড়ি আর 1.5 কাপ পানি। যে কাপ দিয়া আমি চাউলর গুঁড়ি নিছি, সেম কাপ দিয়া আমি পানি দিছি। এখন আমি অ্যাড করমু 1/4 টিস্পুন সল্ট, add করমু মেজারমেন্ট কাপে half cup plain flour, add করমু আর 1/4 cup plane flour. এখন অ্যাড করমু মরচা গুঁড়, মরচা গুঁড় পরিমাণ মতো দিমু। এখন অ্যাড করমু আরও 1/4 কাপ পানি, পুরা পানি আমি একসাথে দিতাম না। 1/4 কাপ থাকি আমি হাফ দিছি, আর আগে আমি 1.5 কাপ পানি দিছি। সন্দেশর বেটার রেডি অই গেছে। ওকে। দেখাই বেটারটা কিলা অইছে। এখন সন্দেশ বানানি শুরু করমু। সন্দেশ ডালার সুবিধার্থে আমি বেটারে একটা প্লাস্টিক কাপর মাঝে ডালিয়া নিছি। সবগুলা সন্দেশ বানানো শেষ। দেখউক্কা, খুব সুন্দর অইছে। ঠান্ডা করি আমি এয়ারটাইট কন্টেনারো ঢুকাইয়া রাখিলাইমু। দেখো কিলা ফুলছে প্রত্যেকটা সন্দেশ। ভিতরটাও আমি আপনারারে দেখাই, দেখউক্কা কিলা, ভিতরে কুনু দলা বান্ধা নাই, সুন্দর ভিতরটা দেখউক্কা ক্লিয়ার। আমার ভিডিও ভালা লাগিয়া থাকে তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম।